来看南非的首都有一间专门咧收容破病、残障、佮有智慧猫仔的机构，目前计供是照顾300外只猫仔，希望讲互因伫遮会当平静佮自由自在来过日子哦。一个月开销大约是爱40万的台票，拢是靠各界的捐款。伫幸运女士、Lucky 女士基金会的遮猫仔，紧紧看来翕的团队，因为着镜头充满好奇，互摄影机翕到一寡真趣味的画面。这间位伫南非首都开普敦以北斯瓦特兰的庇护所，原本是咧救猫仔狗仔工作，随着收容的猫仔出现愈来愈多，年纪大佮破病的老鸟，所以伫2024年另外开一间老鸟的活动区域。这栋环境清幽的茶厝，就带36只老鸟自由自在的生活。We saw that some of the older cats struggle in the main population. Cats that's on chronic medication, especially with arthritis and illnesses like that, where they get agitated with the younger generation cats. And that's when we decided, when we do get the funding, we would like to start a retirement home for these cats where they can come. 安养院有真快环境，遮的猫仔多数起风放撒，还是苦度过。部分猫仔的肢体也有残障甲病痛，每一只猫拢有家己悲惨的经过。因为大只的猫仔互领养的可能性比较较低，所以庇护所尽全力维持老鸟安养院的运作，希望互遮的猫仔会当度过春的岁月。庇护所表示，遮的猫仔逐个月食着约800公斤的饲料，每个月所来的总开销平均是台票40万，资金来源全靠各界捐款。这间庇护所也协助附近贫困社区定期饲流浪猫，志工为一台拖车下面抱出一只细只猫仔，替伊点目睭药啊，治疗目睭发炎的症状。庇护所也提供家鸟医疗、制药甲粮食。这间庇护所安养院，互猫仔远离街路风险，安养温暖的老年生活，会当讲是猫仔真好的归宿之一。公司新闻张淑芬编译。